สวัสดีเอฟซีสาวน้อยสุขุสุขคนครับ มาดูแผนกแพ็คกิ้ง รอบนี้เร่งครับอีกนะฮะ ตอนนี้กำลัง เร่งสิได้ทีเดียวเรามองนี่ เร่งแพ็ค ใกล้สิแล้วแล้วครับพี่น้อง ล็อตแรกส่งไปแล้วแม่นบ่ ส่งไปรอบหนึ่งแล้ว ส่งไปแล้วรอบแรกนะครับ รอบนี้หลายร้อยอยู่เด้อ รอบนี้หลาย หลายอยู่ ใบแน่นอนครับพี่น้อง นี่ครับ ชุดที่หนึ่ง ชุดที่สองครับ ชุดที่สามครับ ชุดที่สี่ครับ แล้วก็ชุดที่ห้าครับ ห้าแบบ ไผบ่ทันบัตรแข็งรอบนี้นะครับ บัตรอ่อนหน้างานก็มีลุ้นโชคครับพี่น้องนะ มาได้เลยครับ ที่บ้านหนองคูนะครับ แผนกแพ็คกิ้ง เอ๊ะ เปลี่ยนเมื่อแล้วบ่ เปลี่ยนเมื่อแล้ว เดี๋ยวมาเบิ่งบอกแบบบ้านนี่ บ่าวโทนก็กำลังเช็ครายชื่อที่ส่งออกไป แล้วก็รายชื่อที่ยังบ่ได้ส่งครับ ใครถาม เพื่อให้ทันวันที่ 12 นี้ครับ ใครถามลูกคุณหารที่เราส่งไม่ได้ถามมาอยู่ บ่าวอีสานไข้แหน่แล้วเหรอ อาการดีขึ้นแล้วครับ อาการดีขึ้นแล้ว ตกลงคือถ้าบ่ลดน้ำหนักก็คือบ่ไข้แล้วเนาะ ลดน้ำหนักมันสิไข้ ถ้าลดแล้วมันสิไข้ บ่ต้องลด อยู่อย่างนี้ นะครู บัตรน้องครูก็มีหลายอยู่ อ๋อ มันฮ้อนใน อ๋อ มันฮ้อนใน กินน้ำเยอะๆ เลยตีผิดที่ว่าเป็นไข้ เธอต้องกินน้ำให้หลายๆ เด้อ แอดมินเพจปลอม แค่บอกว่าให้ลดน้ำหนักก็คือไข้เฉย แม่น้อยบอกให้ลดน้ำหนัก เป็นไข้เฉยเลย ไม่ใช่กระหม่อมมา อุ้ย มีการโทษให้เฮาเด้ว่าพอเปิดพัดลมทางเสียหัวเพิ่น เพิ่นว่า เฮ้ย ผู้หนึ่งปิด ผู้หนึ่งเปิด ผู้หนึ่ง ผู้หนึ่งปิดอยู่สามเทื่อพุ้นเนาะ เฮ้ย ว่าบ่ได้กันปะ พัดลมก็เปิดคือเก่า ไม่แล้วจะกินแบบนี้ ผู้หนึ่งเหลือตนหมู่ ย้านหมู่ฮ้อน ผู้หนึ่งก็ใจฮ้ายให้หมู่แต่บ่กล้าเว้า ปิดยามใดหมู่มาเปิดยามนั้น ว่ามื้อนั้นถ้าเพิ่นว่าอันนี้ เพิ่นมาเพิ่นสิบ่เป็นไข้ดอก เพิ่นสิบ่ถืกพัดลมเป่ากระหม่อมเพิ่นดอก แผนกแพ็คกิ้งครับ เช็ครายชื่อตามที่หาลิสต์ไว้ เอาไปจังม่วงนี่ มื้อแลงพอๆ งานอยู่ที่นะ อำเภอพิบูลมังสาหารครับพี่น้อง ผู้ใดอยู่แถวนั้นก็มาพอๆ กันได้เลยครับ พี่น้อง มีข่าวดีมาบอกครับ คลิปนี้นะครับ อาบน้ำเบ้าโต้บอก คลิปนี้มีข่าวดีมาบอกครับ สำหรับงานวันที่ 12 นะครับ ให้มันเบา กลุ่ม ปิด ให้มันโดน นะครับ น้ำหนัก เปิดแล้วพี่น้องนะฮะ 3 มื้อนะครับ วันที่ 11 12 13 นะฮะ ผู้ใดนะฮะสิซื้อก็ทักเข้ามาได้เลยครับ ที่สาวน้อยเพชรบ้านแพงแฟนเพจครับ ที่เฮ็ด เฮ็ดแบบ สำหรับงานที่สิ บ่ต้องใส่เสื้อแม่นบ่ เริ่มวันที่ 12 นี้มีกลุ่มปิดให้แล้วครับ บางท่าน บางเอฟซีท่านบอก เรียกร้องมาว่าสิมีกลุ่มปิดบ่วันที่ 12 นี้นะฮะ มีให้แล้วครับพี่น้องนะครับ บอสโจจัดให้ครับ บัตรหน้างานมีลุ้นโชคนำครับพี่น้องนะครับ ทักเข้ามาได้เลยครับ ที่สาวน้อยเพชรบ้านแพงแฟนเพจครับ เตยเอามา มื้อแลง เคยบอกเราได้หรอบอก เตยทักว่าเตยสิเข้ามา แต่บ่ฮู้ว่ามีเสื้อหรือเปล่า ตัวบ่ฮู้ว่าเขามาขี่หรือว่าไปงาน เออ เขาว่าขี่เหรอ ใช่ มื้อนี้วันศุกร์ ตอนแรกเสียมันนั่นอยู่แล้ว ว่ามันทางว่ามันยังพอกัน เอฟซีท่านใดที่นะครับ บอกว่า เออ จองบัตรแข็งบ่ทันนะครับ นี่เลยครับ เรามี ที่บอกว่าเป็นเอฟซีที่แบบว่า ที่บ่ได้จองนะครับ แต่อยากได้เสื้อนะครับ อันนี้เป็นร่วมทำบุญ 500 บาทก็ได้เสื้อตัวนี้ไปแล้วครับ เบอร์เท่นะ อิหยัง เอา โลก ได้เสื้อมาไหม ได้เสื้อมาบ่ งานได้เสื้อ เขาสร้างเป็นปีๆ แล้ว เขาสร้างเป็นปีๆ แล้ว มึงลองดู เมื่อวานยังใส่ แผนกแพ็ค สั่งแต่ปีกาย แผนกเช็คนะฮะ แอดมินก็เฮ็ดไปแล้วครับรอบหนึ่ง แล้วก็แยกระหว่างวัน บัตร 10 ใบ บัตร 5 ใบ ก็เมื่อใดแล้ว เอามาเลย เดี๋ยวมันติดเสาร์อาทิตย์ ห้ามจม เราได้ฟังได้ นี่ละ นี่วันศุกร์ ทางพ่ออาชิตะก็กำลังเล็งเสื้อมาให้นะฮะ ทางเอฟซีสิได้จัดส่งทีเดียวเลยครับ ติดเสาร์อาทิตย์ดีกว่าดี กันนั่นล่ะ จังบอกมันเอามาเลย พี่น้องนะครับ ใครซื้อบัตรกลุ่มปิดนะครับ ก็ทักเข้ามาได้เลยครับ ที่สาวน้อยเพชรบ้านแพงแฟนเพจ เปิดจำหน่ายแล้วครับ บัตร 3 มื้อนะครับ มี 11 12 13 ครับ สำหรับเอฟซีท่านใดที่ซื้อบัตรนะครับ ทักเข้ามาได้เลยที่สาวน้อยเพชรบ้านแพงแฟนเพจครับพี่น้อง เปิดจำหน่ายแล้วครับ ทักเข้ามานะครับ โอนเงินส่งสลิปเข้ามาที่เพจครับ เดี๋ยวแอดมินส่งลิงก์เข้าให้ครับ เหมา 3 มื้อ 333 บาทครับ อันนี้ถือว่าเป็นโปรโมชั่นเพิ่ม ซื้อ พ่อๆ แม่ๆ นะครับ รอบตอนแรกก็คือเสื้อที่เราทำมาคือเสื้อดำนะ เสื้อดำ พวกนี้ นะครับ นี่ตัวนี้ ได้ ความใจดีของคุณนายหน่อยนะครับ ก็ ไม่ใหญ่ ไม่ใหญ่ ความใจดีของแม่ใหญ่หน่อย ความใจดีของแม่ใหญ่หน่อย ของแม่ใหญ่หน่อย เราก็ พ่อใหญ่อาตุตา ลงทุนเพิ่มนะครับ สำหรับเสื้ออันนี้ก็ประมาณ 30 ใบ 20 ใบเนาะ ผู้ใดว่า บอนี่ไหม ผู้ใดว่า เสื้อสีนี่ไหม เสื้อสีอิหยังวะเนี่ย เพิ่นสีส้มบอก โอรส สีโอรสนี่ ตัวแจกว่าเท่าไหร่แล้วนะผู้ว่า บ่ เฮ็ดจั่งใด๋ค่อยสิได้ พี่น้องอยากได้แบบนี้ แล้วบ่ได้เบิด สูตรมันเดี๋ยวบ่เห็นบ่ หมากกล้วยมันยังเบิดสูตรมัน ได้ซ้ำมียอดนั่นล่ะ เออ มันก็จะเป็นสีขาว แต่สีขาวนี่สวย สีขาวกำลังมา สีขาวกำลังมา สีขาวเลย สีขาวพวกนี้ก็ทยอย ไอ้ที่ไม่มีเสื้อเอาไปก่อน พวกนี้ก็แพ็คเสื้อส่งตามนั้นนะครับ เพราะตามเงื่อนไขก็ถือว่าเรื่องบัตรเนาะ พี่น้องที่ซื้อมาคือได้บัตรนะครับ แต่ว่าเสื้อไม่เปิดเผยบัตร มีข้อความห้าแบบเลย ก็เป็นลายมือของลูกสาว พ่อๆ แม่ๆ นั่นแหละ แต่ภาษาไทยตกแน่ เกินแน่ก็เป็นเสน่ห์ เป็นเสน่ห์ของอีหล่า ก็ถือว่าเป็นการส่งความสุขส่งท้ายปีเก่าต้อนรับปีใหม่ ผมเชื่อว่าพี่น้องเราไม่ซีเรียสอยู่แล้วนะครับ เพราะว่าเป็นเงื่อนไขปิดหลังจากที่เราปิดการสั่งแล้ว พี่น้องค่อยฮู้ว่ามีเสื้อเนาะ นะครับผม โอเค พี่น้องครับ ท้ายคลิปนี้นะครับ ฝากกลุ่มปิดครับ 3,333 บาทครับ วันที่ 11 12 13 นะฮะ บัตร สามารถสั่งเข้ามาที่นะฮะ สาวน้อยเพชรบ้านแพงแฟนเพจครับ ส่งสลิปนะฮะ โอนเงินแล้วก็ส่งสลิปเข้ามาเลยครับ เดี๋ยวแอดมินนะฮะ อนุมัติส่งลิงก์เข้ากลุ่มให้ครับ ส่งลิงก์เข้า ส่งลิงก์ให้ แล้วก็อนุมัติเข้านะฮะ สำหรับคลิปนี้นะครับ สวัสดีครับ